తాకితే నేను స్వస్థపరచబడతానేమో అని విశ్వాసముతో స్థిరమైన హృదయముతో ఆమె వస్త్రమును తాకగా ఆమె రోగము తొలగించబడదని. హల్లెలూయా, హల్లెలూయా. ఎందుకు ప్రియమైన దేవుని సంఘమా? ఆమె హృదయము యేసయ్య మీద ఆడుకున్నది కనుక యేసు ప్రభువు ఆమెకు సమాధానం ఇవ్వగలిగి ఉన్నారు. అంతమంది నెట్టు కూడా వెళ్ళగలిగి ఉన్నారు. ఎవరు నన్ను తాకారు అని చెప్తున్నాడు ఆయన. దేవుని ప్రభువా, ఎంతమంది నియమనే వస్తున్నాము కదా, మీరు నా ఏమంటే ఉన్నారయ్యా, కానీ నా మనస్సుని గమనించిన వాళ్ళు అక్కడ వచ్చి ఉన్నారు. ఆమె తిరిగి ఆమె ప్రభు వారిని చూడగా క్షమాపణ పొందుకొని ఆమె రక్షించబడదని. దేవుడికి స్తోత్రం కలుగుగాక. హల్లెలూయా, హల్లెలూయా. లోకంలో చాలా మంది శ్రమలు, కష్టాలు, బాధలు ఉన్నప్పుడు అన్నీ కట్టిస్తారండి. అంతరాలు ప్రతి వాటిని కట్టిస్తూ ఉంటారు. కానీ మనకి ఇచ్చిన దేవుని స్వేచ్ఛ, దేవునికి స్తోత్రం కలుగుగాక. వాళ్ళు భయపడుతున్నారు, మనం భయపడాల్సిన అవసరం మనకు లేదండి. ఎందుకంటే ఏ లోయలో ఉన్నా మన దేవుడు పరిశుద్ధాత్ముడు మనకు సహాయం చేయగలిగేవాడు. ఆ పరిశుద్ధాత్ముడు ఎవడంటే మన యేసుక్రీస్తు వారు. ఆయన నామానికి మహిమ కలుగుగాక. హల్లెలూయా. మనము కూడా కృంగిపోయే వారిగా ఉండక, దిగులు పడే వారిగా ఉండక ఏకాత్మ కలిగి ఉండాలి. పరిశుద్ధాత్మతో సహవాసం కలిగి ఉండాలి. మన కుటుంబంలో ఉన్న ప్రతి కీడు కొట్టివేయబడుతుందండి, ప్రతి వేదన కొట్టివేయబడుతుంది, ప్రతి దుఃఖము దూరపరచబడుతుంది, ప్రతి బాధ తొలగించబడతాయి. యేసయ్యకు ప్రార్థిస్తే మన కుటుంబాలు దీవెనకరంగా మార్చబడతాయి. మనం ఎక్కడికి వెళ్ళినా దేవుని యొక్క సహాయం మనకు అనుగ్రహించబడుతుంది. ఈరోజు ప్రార్థించాను కదా, నా దేవుడు నాకు సహాయం చేయలేదు ఏంటి? ఒకవేళ నీ ప్రార్థన ఆలకించలేదా దేవుడు? హల్లెలూయా. నీ ప్రార్థన ఆలకించలేదా దేవుడు? ఖచ్చితంగా నీ ప్రార్థన ఆలకిస్తాడండి. నువ్వు అలాగా కూడా కురిగిపోతూ ఉంటావు ఒక సమయంలో. హల్లెలూయా. మన ఉదయకాల సమయంలో కూడా నేను ప్రార్థన చేసి బయటకు వెళ్ళాను. అనవసరంగా ఒక మాట పడ్డాను, కానీ అనిపించింది అబ్బా నీతో ఉండకుండా పోయానేమో నేను. వాళ్ళు తిరిగి క్షమాపణ అడగల దేవుడి దగ్గర. మనకు జ్ఞాపకం చేస్తాడండి దేవుడు. ప్రతిరోజు ఉదయకాల సమయం సాయంత్రం పట్టుకునే వరకు నువ్వు ఏ మార్గం వెళ్ళావు, ఎక్కడికి వెళ్ళావు, ఎలా తిరుగుతున్నావు, ఎలా మాట్లాడుతున్నావు, ఎలా ప్రవర్తిస్తున్నావు, పరిశుద్ధాత్మ నీకు బోధిస్తాడండి. నువ్వు ఒకరి చూడండి ఒకసారి. అది నువ్వు దేవుని ఆశ కలిగి ఉంటేనే లెక్కించిన కారు నుంచి నిద్రించే వరకు రాత్రికాల సమయం ప్రార్థన చేస్తుంటే ఖచ్చితంగా అన్ని నీ పక్కన జ్ఞాపకం చేస్తాను. ఎందుకంటే వాటన్నిటి కోసం నువ్వు ప్రార్థన చేయాలని దేవుడు నీకు సహాయంగా చూపిస్తూ ఉన్నాడు. దేవుడు మనకి మహిమ కలుగుగాక. అందుకనే ప్రేమ సంగమా, దేవుని బిడ్డలారా, నువ్వు ప్రేమించి ఉన్నాడైనా, నీపై కృప చూపించి ఉన్నాడైనా, నువ్వు రక్షించుకున్నవాడైనాడు. నువ్వు దిగులు పడితే నువ్వు సమాధానం పొందుకోలేవండి. హల్లెలూయా. నీకు స్థిరమైన విశ్వాసం ఉండాలి, ఒక స్థిరమైన పట్టుదల కలిగి ఉండాలి. యేసుక్రీస్తు వారే ఆ గెస్తమైన తోటలో ఎలాగైతే ఆయన ప్రార్థిస్తుండగా ఆయన చెమట రక్తపు బిందు వలె నేను రాలి ఉండగా సాతాను హతమార్చబడ్డాడు. దేవుడి సంగమా, దేవుడి బిడ్డ, నీ హృదయం కూడా మార్చబడగా పరిశుద్ధాత్మ నీ నిద్రించబడుతుంది. ఈ మాట దీవించబడుగాక. మోకరించిన ప్రార్థన చేద్దాం.